Hi, this is Hee-jun in the building of beautiful Arirang. Hi, this is your girl, Jamie. Yo. But guess what, guys? Today we don't have another people right next to me because of his game schedule that is called Band that he's doing. So he abandoned us. Okay, but I hope you don't forget him. And remember to vote him on his last show. I don't know what show it's gonna be, but as you know, we have brought a very special guest because they are awesome at this. Please welcome Ace! Hello! My name is Chan. Nice to see you again. Wow! Hi, Chan! Hi, guys. My name is Dongun. Oh! Oh! Yeah! Oh. Hi guys, I'm Cutie Baby Dancing Machine 병관. Okay. 병관. Hi guys, my name is Wow Dancing Robot. Wow. Hello guys. My name is Jun. I'm the leader of Ace. Nice to meet you. Hi Jun. All right. Ready or not, we are get to go. Music cue. Awesome charm. Please welcome ASC. Please 인사 좀 부탁드리겠습니다. 네, 인사드리겠습니다. 셋! To be a Ace, we are Ace! Woo! Yeah. Alright, Ace, we have a lot of fans waiting for you, watching in their own streaming plane. Let's say hello to the fans at the back. 뒤에 팬분들한테도 인사할게요. Hi! 안녕하세요! 안녕하세요! Oh wow, there's a lot of fans that are participating in the show with Ace. I am excited. I am excited. Hello. Nice rain. 마지막. Okay. Okay.
ASC의 2019년 첫 방송, 즉 1월 1일 생방송 게스트가 바로 에이스였습니다. Wow. January 1st of 2019 was with Ace. With 기억나시나요 Ace. 그때? 네. 네, 기억나죠. 어떤 기억 있나요? 저희 그날 떡국 먹었잖아요. 네. 떡국. 아, 맞아요. 떡국 먹은 거 말고 기억나는 건 없나요? 어? 너무 재밌었어요. 네, 맞아요. 아, 그리고 사실 저희가 그때 네. 투어 다녀와서 네. 투어 다녀온 지 얼마 안 돼서 또 네, 이렇게 또 1월 1일 날 또 첫 방송을 하게 되는데 약간 첫 방송을 하게 됐는데 네. 죄송합니다. 네. ASC에서 좋은 기운을 받고 가서 no. 올해 또 열심히 또 저희 좋은... 그때랑 지금 달라진 게 약간 세트가 좀 바뀐 것 같은데요? 그쵸? 어, 맞아요. 약간... 전이 좋죠. 약간 조금 아늑한 느낌은 그 전인 것 같고 그쵸? 지금 되게 쾌적하고 되게 쾌적한가요? 지금 여기 한 번만 뭔가... 닦아주시고 가겠습니다. 바로 다음 넘어가도록 하겠습니다. 네. So we introduced Ace as a group to watch this year and just as we expected, we are extremely busy for the first half year. What are yeah. some things that you guys did? 그때도 저희가 올해 멋진 활약을 기대하는 멤버로 네. 어, 그룹으로 소개를 해드렸는데 네. 역시나 엄청 바쁜 상반기를 보냈다고 들었어요. Okay. 어떤 일들이 있었는지 조금만 간략하게 얘기해주세요. 어 일단 저희가 또 최근에 저희 에이스가 데뷔 이후에 첫 단독 콘서트를 또 진행을 했습니다. 그래서 너무나도 또 팬분들과 잊지 못할 시간을 또 함께 보내고 왔거든요. 네. 좋은데요? 콘서트도 하고요. 네, 그리고 저희가 그 한국 정규 콘서트를 마치고 또 이번에 또 캐나다에서 몬트리올이랑 토론토, 캘거리 이제 세 군데에서 또 저희 단독 콘서트를 진행하고 지금 와서 아니 1월 1일을 시작으로 이렇게 잘 된 거 보면 1월 1일 함께 우리 ASC의 어, 좀 여파가 있었다 없었다? 아 당연히 있었다. 오~ 당연하죠. 아, 네. 우리도 같이 있었는데 왜 우리는 이러고 있죠? 여기까지 하겠습니다. 알겠습니다. 감사합니다. 자, 아무튼 오늘 정말 잘 부탁드리고 재밌는 프로그램 같이 만들어 가길 바랍니다. 감사합니다. 네, let's go. Alright, the first chapter of this album is album story. K-pop Star Record Storehouse, AC Archive, Ace Edition. The first chapter is album story. Let's check out the table of contents. All right, lyrics of title track Undercover, music video and performance, B-side tracks of second mini album Undercover. Okay, let's go. Jaimon, go! Dun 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 자, anyways. 제가 여기에 있는 이유는 이걸 뜯기 위해서. 맞아요. Ace second mini album Undercover is already receiving so much love. 이 많은 사랑을 받고 있는 두 번째 미니 앨범 Undercover 앨범 소개 좀 부탁드릴게요. 네, Ace 두 번째 미니 앨범 Undercover는요. 1년 반 만에 저희 Ace 5인 완전체로 컴백을 하게 된 미니 앨범인데요. 굉장히 파워풀한 곡들이 많이 수록되어 있고 그리고 저희 Ace 멤버들이 팬분들을 위해서 직접 쓴 팬송이 담겨 있는 아주 오. 진또배기 앨범입니다. 진또배기 앨범이다. 진또배기. 자, 이걸 어떻게 영어로 칭할지 궁금해집니다. 넘어갈게요. 네. So, you released an album as a full group after a year and a half. I'm sure you had great determinations while preparing the album. 1년 반 만에 완전체로 또 나오셨다고 했는데 네. 그만큼 준비하면서 뭔가 각오나 그런 마음가짐 같은 게 조금 있었을 텐데 네. 그런 게 좀 있었나요? 어떤 각오로 이번 앨범을 준비했는지 병관 씨. 오 예. 우선은 저희가 1년 반 만에 완전체로 나온 앨범이다 보니까 진짜 좀 죽기 살기로 했던 것 같아요 연습을. 원래 한 세 번 하고 아 이 정도면 됐네 하고 퇴근했을 거를 한 13번 하고 들어가고 약간 네 그랬던 것 같습니다. 야. 아 원래는 보통 세 번만 하고 집에 가는 앨범들이. 아 원래 30번인데 130번 한 걸로 수정하겠습니다. 아, 네, 알겠습니다. 네. 좋습니다. 자 그렇다면 그렇게 죽기 살기로 만들었던 Undercover 그 노래 자 어떤 곡인지 좀 설명 부탁드릴게요. 아 네 일단 저희 Undercover는요 정말 강렬한 힙합 사운드에 오. 또 이제 와우 형이랑 저의 랩이 휘몰아치고 네. 또 우리 감성 보컬 세 분의 이제 감미로운 멜로디가 가미된 곡인데요. 네. 곡 제목처럼 이제 여러분들의 마음속으로 위장해서 살금살금 가겠다는 병원 씨가 1월 1일보다 제스처가 굉장히 많이 늘어났네요. 제 생각에는 외국물을 조금 먹었냐고 좀 많이 먹고 왔습니다. 아, 네. 외국물 외국인 좀 계시니까 막 이런 게 많이 생겼네요. 그럼, 저 순간 놀랬거든요. 원래 저런 분이 아니신데 그러니까요. 네, 네. 좋은데요.
아, 또 그런 곡이다. 네. 팬분들의 마음에 이렇게 슬금슬금. 그러겠습니다. Alright, so I think this song is perfect for the performance master of Ace. 네. So here's the first question for AC Archive for okay. Ace. Okay, if Teng Teng could go undercover just like the lyrics, it will be Teng Teng. What is your answer? Teng Teng이가 언더커버 가수처럼 위장을 할 수 있다면 Teng Teng을 해보고 싶다. 어떤 대답이 나올까요? 저는 일단은 고등학생으로 위장을 하고 싶어요. 그래서 교복도 입고 단정하게 약간 학교에 가서 친구들과 좀 어울리면서 수업도 받고 네, 급식도 먹고 정작 고등학교 네. 고등학생 때는 수업을 잘 안 들었을 텐데 그러니까요. 좀 네. 여기까지 하도록 하겠습니다. 수업 시간에 좀 꿈을 많이 꾸긴 했는데 아~ 네. 그러니까 가수가 되는 꿈을 꿨을 거 아니에요. 가수가 되는 꿈을 많이 꿨죠. 네. 이렇네요. 그렇습니다. 네네네. 좋습니다. 야, 고등학교 졸업한 지 얼마 안 됐잖아요 근데. 그렇죠. 아 벌써 한 7년 아, 6년 정도 됐는데 근데 벌써 옛날 같아요. 아, 네 진짜로 고등학교를 졸업한 지가 6년 위장을 해서 고등학교로 네. 돌아가겠다. 네. 오케이, 좋습니다. 자 다른 분은요? 저는 네? 위장을 해서 준이 형이 다니는 고등학교 선생님으로 한번 아~ 네. 굉장히 왜요? 머리가 좋으신 분이네요. 그렇죠 네, 그렇죠, 그렇죠. 나는 넌 학생 나는 선생 그렇지 그렇죠. 가서 이제 또 준이 형한테 또 이제 좀 일어나서 4번 준이 이거 한번 읽어봐라 이런 것도 한번 시켜주고 평소에 쌓이신 게 많으신지 아 그런 거 없어요 네. 아 네네 여기까지 듣도록 하겠습니다 다른 멤버는 또 한 네. 분만 더 들어보도록 할게요 저는 특별하게 녹색 어머니가 보고 싶어요 아. 녹색 어머니? 녹색 어머니 길거리를 제가 다 책임지고 싶어요 등단보도 같이 가는 네. 녹색 어머니 등교길을 책임져주는 오 되게 무서울 것 같은데 와, 그 학교는 정말 난리 나겠네요 대박인데요 준희씨가 학생으로 있고 병관씨가 선생으로 마오씨가 네. 녹색 어머니 항상 아침에 등교할 때마다 녹색 어머니한테 진짜 맨날 박수 치면서 그러니까. 어, 맞아요 맞아요 감사합니다 맞아요. 이러면서 여기 녹색 어머니는 머리가 노래 이러면서요 그렇죠 네. 알겠습니다 자 어떤 부분에 대답을 한번 적어볼까요 저는 네. 솔직히 녹색 어머니가 정말요? 아, 녹색 어머니 진짜 Let's 처음 왔으면 그러니까요 녹색 어머니 네, 한번 써주세요, 네, 마우씨 네, 자, 이거 영어로 트랜스하면 그린 마더죠? 그린 마더 그린 마더 네. 초록 엄마 초록 어머니 제 생각에는 그 한번 저 1월 달에 오시고 나왔는데 바이브가 굉장히 밝아지신 것 그러니까요. 같아요 그러니까요 좋은 일이 많아서 네네네. 아주 잘 돼서 그런지 네. 아닌가 봐요 죄송합니다 넘어가도록 하겠습니다 아니 네. 녹색 어머니 두 번째 출연이어서 그런 것 같아요 아 그런가요? 네. 와우 녹색 어머니 좋아요 좋습니다 녹색 어머니 자. Alright, we're gonna talk about the music video. 뮤직비디오 얘기를 좀 할 건데요. 네. We saw the music video, and I noticed 병관 showing a lot of skin in the music video. Yeah. So what's the filming process like? 뮤직비디오 오빠랑 또 오늘 봤는데 네. 병관 씨가 약간 상체 노출을 좀 많이 하셨더라고요. 아, 네. 맞아요. 굉장히 불편했습니다. 네. 근데 장난이고요. 네. 그 촬영을 하면서 컨셉이 어떤 거였는지. 사실은 원래 그 크롭탑 안에 뭔가를 또 받쳐 입는 거였는데. 네. 막상 화면으로 보니까 조금 애매한 감이 있어서 네. 제가 운동도 열심히 하던 때라 그때 네. 그냥 아 이럴 거면 자신 있게 네 자신 있게 그냥 벗겠다 네 그러면은 더 괜찮은 콘텐츠가 나올 것 같으니까 벗겠다 이렇게 말씀드리니까 아 그러면 오케이 한번 화면에 보자 했는데 딱 뭔가 이 과함이 다 겹쳐지니까 괜찮더라고요 하나만 과했으면 좀 그랬을 텐데 다 과해버리니까 잘 어울려서 근데 네. 뮤직비디오가 너무 너무 멋있었어요 맞아요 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 근데 진짜 막 머리 이렇게 묶은 것도 맞아요, 이렇게 맞아요, 맞아요. 경찰 모자 같은 거 쓴 것도 굉장히 정말 멋있었어요 정말 멋있었던 뮤직비디오였습니다 네, 영혼 좀 담아주시나요? 네. 영혼을 조금 이렇게 퍼서 그러니까 죄송해요 혹시 죄송한데 병관 씨 말고 다른 분들도 운동하시나요? 저희가 몸매를 위해 열심히 요즘 하는 멤버가 또 찬 씨가 열심히 또 운동을 하고 있어요. 어떤 운동 보통 하세요? 일단 지금은 상체 위주로 좀 많이 해보려고 자극을 많이 받았어요. 병관 씨 보고 그래서 그렇게 팔뚝 자랑을 많이 하더라고요. 한번 보여주세요. 저거 어떻게 보여주지 팔뚝을? 그러니까요. 와 대단합니다. 진짜 위압감이 대단합니다. 네. 헐크가 나타났다. 그러니까요. 네. 좋은데요. 자, alright, 네. so here's the second sentence. 네. 두 번째 보도록 할게요. Teng's favorite scene from the undercover music video is which scene is it? 여기서 두 번째 문장, Teng이가 undercover 뮤직비디오에서 제일 좋아하는 장면은 이다. 오케이. 자, 이렇게. 찬이가 undercover 뮤직비디오에서 제일 좋아하는 장면은 유리창이 와장창이다.
유리창이 와장창 깨지는 장면. 네. 깨지는 장면. 아, 깨지는 거기 장면. 알아요. 2분 17초 때. 네, 아닙니다. 아니. 30초. 바로 초반 때 아니에요? 네, 초반에 아, 이제 빵 하고 예. 네. 아, 거기. 와장창 하는 부분. 알죠. 죄송해요. 네. 고기 부분. 네, 저는 병관이가 언더커버 뮤직비디오에서 가장 좋아하는 장면은 준이 형이 멋부리는 장면이다. 준이 형이 멋부리는 장면. 네, 이런 장면이 있어요. 아, 어? 저는 약간 그 이하이 씨 똑똑 누구 없어 하는 줄 알았어요. 아, 네, 약간 네. 그런 느낌으로. 그런 느낌으로. 아. 이건 어떤 느낌으로 하신 거죠? 아, 이거는 뭐 사실 별 의미 없었고요. 제처럼 하다 보니까 네. 손이 어디로 갈지 몰라가지고 그러니까 여기. 네. 머리를 한번 쳐야 되나. 그러니까요. 네. 하다 보니까 나오게 된 장면입니다. 아. 네. 오, 이 장면을 좋아하는 이유는? 그냥 준 씨의 제 생각에는 네. 준 씨에 대한 안 좋은 감정이 네. 좀 남아 있는 것 같거든요. 아, 네. 그런 건 아니고요. 네네. 일단은 그때 준이 형 끼고 있던 그 파란 렌즈가 너무 이뻐가지고 예. 지금 그 렌즈인가요? 아니요, 지금 오늘은 렌즈를 안 꼈습니다. 안 꼈군요. 네, 아쉽네요. 자, 그러면 병관 씨가 좋아하는 그 장면 다시 한번 다시 정확하게 말씀해 주세요. 아니요. 아 행동으로 보시면 됩니다. 병관이가 언더커버 뮤비에서 가장 좋아하는 장면은 준이 형이 펄한 렌즈를 끼고 머리에 똑똑하는 장면이다. 그렇죠. 머리에 똑똑하는 장면. 맞습니다. 자, 우리 찬 씨의 대답도 괜찮았는데 누구의 대답을 한번 들어볼까요? 자, 누구를 한번 해볼까요? 자, 저는 똑똑하게 누구 없어가. 거 똑똑하게 누구 없어 할까요? 네, 알겠습니다. Let's go, BK. 자, 그러면은 병관 씨가 얘기한 굉장히 기대되거든요. 저는 항상 이 세그먼트가 기대가 되는 게 각자의 그 글씨체를 좀 알 수 있잖아요. 맞아요. 아니, 코가 간지럼. 좋은데요? 준이 형의 머리 톡톡. 사실 이제 어머니들이 혈액 순환이 안 될 때 여기 이렇게 톡톡 치시는데, 네, 거기가 답답할 때 약간 반전을 줄 수도 있고요. 알겠습니다. Alright, now let's talk about stage performance. Ace is known as performance master. How much do you usually practice your dance? 자, Ace 하면은 무대 장인이라는 수식어가 따라다닙니다. 평소에 안무 연습은 얼마나 하시나요? 지금 아까 한 300번 한다고 들었는데 그러니까 300번 한다고 했는데 대체적으로 정말 현실적으로 얘기해 줬으면 좋겠네요. 저희는 진짜 현실적으로요? 아니 현실적으로 저희는 좀 만족할 때까지 하는 것 같습니다. 그 몇 번을 하는 게 아니라 만족할 때까지. 네. 그래서 가끔은 진짜 밤을 샐 때도 있어요. 아 네. 연습할 때 누가 제일 뭐라 그러죠? 아 형 이거 다시 해. 하나요. 제 대각선 앞에 있는 두 분. 아 앞에 있는 두 분이. 아 준 병관. 네네네네. 혹시 두 분 뭐 이게 그룹 내 약간 그런 건가요? 아, 그건 아니고요. 약간 네. 좀 병관이가 이제 조금 또 메인 퍼포먼스이기 때문에 안무 이런 디테일한 부분이나 이런 거는 조금 많이 주도를 하는 편이고 맞아요. 동작의 좀 느낌이나 이런 좀 디테일한 예민 것들. 병관이었죠. 저 같은 경우에는 좀 전체 그림을 많이 보거든요. 그림을. 네, 약간 그래서 조금 뭔가 안 맞거나 조금 잘 이렇게 보이지 않는 부분을 좀 톡톡 쳐가지고 좀 이렇게 좀 전체적으로 이렇게 많이 감싸는 편이고 좀 달라요, 약간 좀. 아니 근데 저는... 형들이잖아요. 솔직히 누가 형이죠? 제일 마트 형이죠? 이, 네, 형이죠. 근데 두 분이 마트 형인데 막내가 아니 동생이 형 이거 아닌 것 같아요. 다시 해요. 이거 아니잖아요. 아, 이거 아니잖아요. 이거 아니잖아요. 솔직히 거울 봤잖아요. 그러니까요. 거울 봤잖아요. 이게 뭐예요? 네. 약간 이런 우리 이렇게 나갈 거예요? 이러면 어때요? 기분이 어때요? 그거에 대해서. 가끔 네. 네 그럴 때가 있는데 네. 그래도 저희가 뭐라 그러면은 저희는 꼰대가 되기 때문에. 네. 아 그래서 좀 무서워 보이려고 여기 이번에 네, 여기 피어싱을 해서 이제 압박감을 많이 주저하고 있습니다. 아, 와우 씨는 어떠세요? 저는 아 그래 하고 아 녹색 어머니. 네. 아 녹색 어머니. 그래? 아 오케이. 녹색 어머니. 좋습니다. 네. Alright, did we do? So we have to talk about the yes. performance, right? Yes. The importance of the performance stage. 에이스 여러분들이 무대에서 퍼포먼스를 이제 보여줄 때 가장 중요하게 생각하는 건 뭘까요? 그러니까요. 뭐 그림인가요? 저는 개인적으로는 임팩트인 것 같아요. 임팩트. 네, 사실 뭐 정말 너무나 많은 퍼포먼스 가수분들이 계시고 네. 딱 그 3분 내지 시간 동안 뭔가 딱 하나의 임팩트가 좀 있어야 된다고 생각하거든요. 사실 3분 동안 모든 게 기억나지 않기 때문에 한번 봤을 때 딱 이거 이 무대는 딱 이게 기억이 나는 것 같아요. 알겠습니다. 임팩트가 자, 있어야 되지 않나. 바로 한번 질문을 가보도록 하겠습니다. Alright. 네. Blank's favorite choreography of Undercover is blank, and the reason is blank. Which part is it? 니가 Undercover에서 제일 좋아하는 안무는 이고 이유는 이다. 이유는 뭘까요? 기대됩니다. 자, 좋아하는 안무. 안무 디테일.
디테일을 잡는 우리 병관 씨가. 저는 개인적으로 그 찬이 그 소리 없이 내려앉은 그 부분이 제일 마음에 드는데 네. 이유는 거기서 좀 숨을 쉴 수가 있어요. 아 본인들이 숨을 쉴 수 있어요. 근데 진짜 그 부분을 굉장히 많이 좋아하시는 분들이 되게 많았어요. 아이돌 분 중에서도 좀 자기가 쉴 수 있는 네. 열심히 안 하는 거죠. 네. 약간 쉬는 구간. 쉬는 약간. 구간 장난입니다, 장난입니다. 자 그러면 이 동작을 우리 찬이 씨가 직접 한번 설명해 주실래요? 네. 제가 이제 예, 아 그럴까요? 오, 네, 그러도록 하죠. 역시 우리 병관. 이게 사실 약간 그 대나무 갈대밭을 네. 헤치고 나가는 약간 네. 그런 느낌이거든요. 이 바람에 약간 갈대가 약간 흔들리는. 오케이, 자 같이 볼게요. 시작. 뚱. 네. 소리 없이 내려앉은. 와 진짜 아무것도 안 하네요. 이때 숨쉽니다. 네, 이렇게. 야. 아 근데 이 구간이라도 좀 쉬어야겠다. 그러니까요. 네. 야. 근데 네 여기만 쉬어요. 아. 3분 50초 중에. 야 그래서. 저희는 노래할 때 언제 쉬죠? 저희는 반주 나올 때 쉬죠. 그쵸? 네 처음에 인트로 나올 때. 그리고 애드리프 할 때. 와. 와. 다른 멤버들도 있을까요? 네. 찬이가 언더커버에서 제일 좋아하는 안무는. 준이 형이 혼자 이거 할 때 혼자? 네 준이 형이 왜냐면은 그때 나머지 멤버들은 다 뒤에서 구르고 있는데 네. 형이 굉장히 행복해 보이거든요. 이야 자 디테일하게 한번 한번 보여주실 수 있어요? 네. 저희도 아니 뒹굴 수는 없으니까 네 오케이 네. 알겠습니다. Because I want you to be mine. 아 이때 다 뒹군다는 거죠? 네 다 이러고 네 명이서 이렇게 이게 사실 제가 뭐 제 파트라서 네. 이 부분을 할 때 표정은 조금 되게 뭔가 카리스마 있게 하지만 네. 마음은 정말 행복합니다. 웃고 있어요. 보여요. 그게. 멤버들이 사실 구르고 있는 거 보면 아 너무 행복하다. 이거지 약간 이러면서 정말 좋습니다. 너넨 굴러라. 혹시 준 씨가 계속 반복하는 파트가 혹시 구르는 파트가 아니었는지 연습할 때. 네. 그러니까 이거 그림 파트가. 아니잖아 이러면서 계속. 아 근데 그런 건 저희가 용납하지 않습니다. 아 좋습니다. 분명히 여기 이제 피어싱을 꼈기 때문에 그렇죠. 용납할 수 없어. 알겠습니다. 오케이 자 누구 자 대답 한번 적어볼까요? 저는 일단 와우 씨 병관 씨 썼으니까요. 네. 희준 씨가 한번 골라주세요. 뭐 와우 씨 병관 씨 썼으니까 찬 씨나 준 씨 중에 저는 뭐 찬 씨가 나쁘지 않았다고 생각하는데. 네 좋습니다. 네, 찬 씨의 대답 한번 써보도록 하겠습니다. 찬 씨의 글씨체는 어떨지 굉장히 잘 쓸 것 같거든요. 진짜요? 찬이가 일단 이름은 굉장히 예뻐요. 너 이름 잘 쓰죠. 네네. 본인의 이름은 잘 써야죠. 제일 좋아하는 준이 형 쉬는 부분이다. 준이 형이 준이 형 파트에서 파트이고 이유는 저희 좀만 더 하면 림보가 될 것 같은데요. 네. 혼자 쉬고 나머지는 다 구른다. 아 혼자 쉬고 나머진 다 구른다. 혼나구. 혼나구. 혼나구 댄스. 좋습니다. 알겠습니다. 좋았어요. 좋습니다. 네. Right. Your undercover album reached the number 9 spot on the Billboard World Album Chart. How do you feel when you heard that news? 언더커버 앨범이 빌보드 월드 앨범 차트 9위를 기록했습니다. 와! 자, 이 소식 듣고 어떠셨는지 표현해 주세요. 저희는 진짜 장난이 아니고 그 저희끼리 얘기했던 건데 약간 합성인 줄 알았어요. 어? 그 진짜 합성인 줄 알았어요. 네, 진짜로. 아, 네, 진짜 그럴 수 있겠다. 그치. 왜냐면은 막 그 회사에서 이제 보내 주시잖아요, 사진을. 뭐 그쵸. 만약에 단톡방에 있으면은 딱 보고 솔직히 말이 안 되잖아요. 갑자기 이러면서 딱 봤는데 9위 있고 막 위에 막 뭐 블랙핑크 선배님, 방탄소년단 선배님, 막 쟁쟁하신 선배님 너무 많은데 저희가 있으니까 준이 형이 딱 한 마디 이거 합성 아니냐? 이러더라고요. 진짜 네. 그만큼 와 믿기지가 일단 않았고 그쵸. 너무 이게 뭔가 먹먹한 거예요. 여기가 이게 진짜 그래서 이제 먹먹하셔서 여기 피어싱을 하신 게 아닌지 이거로라도 틀어야 마음이 뚫릴 것 같아서 그래서 수도 있겠네요. 그러니까 생각을 해보니까 그런 느낌 아니 그거 하는데 우리 회사에서 뭐 사장님이나 뭐 또 좀 위에 계신 분들이 뭐 안 사주셨나요? 맛있는 거라도 아 저희 차돌 사만 먹었습니다. 차돌이요? 네 소고기 네. 사주셨습니다. 월드 앨범 고생했다고. 차트 9위 했는데 차돌 사주신 거예요? 삼합이라고 차돌 삼합이라고 그 굉장히 고급 요리입니다. 좋은 거죠, 이준 씨. 좋은 건가요? 뭘 말하세요? 고급 요리입니다. 월드 9위다. 그러면 뭘 말하세요? 뭘 뭐?
물론 약간 이런 거 돌아가는 거 빵빵 아직은 저희가 차에 관심이 없어가지고 아 알겠습니다 네. 아, 차에 관심 아직 없죠 아 에이스가 이제 뭐 훌쩍 성장했습니다 좋습니다 네. 네. Alright, since you guys are receiving a lot of great reactions I'm curious about the B-side tracks also So here's a sentence for the second No, for yeah. the last sentence Yeah, Thang Thang's favorite B-side track from the undercover album is Thang Thang And the reason is Thang Thang Which song is it? Thang Thang가 undercover 앨범에서 제일 좋아하는 수록곡은 Thang Thang이고 이유는 Thang Thang이다 어떤 곡일까요? 수록곡 동훈이가 좋아하는 언더커버의 수록곡은 Do You Like Me입니다. Do You Like Me? Do You Like Do Me? Do It Like Me라는 노래가 있는데요. Do It Like Me? 네. Do It Like Me. 나처럼 yeah. 알아. 나처럼 알아. 날 좀... 근데 그 곡이 원래는 저희의 데뷔곡이었어요. 오. 그래서 굉장히 그... 되게 중독성 강한 그런 후기 드랍이 나오는 곡인데 네. 되게 분위기가 약간 어떤 느낌이라고 해야 되죠? 주문 외우는 네, 주문 외우듯이 짧게 들려주세요 Do you like me? Do you like 계속 반복되는 me? 그런, 네. 그런 느낌이죠? Do you like me? Just do you like me? Do you like me? Just do you like me? 이렇게 약간 되게 맛을 주문 외우듯이 하는 부분이 있어요 주문 막 약간 어떤 느낌? 약간 좀 뭐라 그래야 되지? 아 되게 힙합 힙합 느낌의 아, 춤은 또 완전 다른 느낌 아, 다른 느낌 네, 춤은 완전 자 그러면은 다른 멤버 답도 한번 보겠습니다 어떤 수록곡이 있을까요? 와우가 제일 좋아하는 수록곡은? 네? 들린다면이다 오! 들린다면? 네 뭐가 들리죠? 목소리가 들립니다 아 오. 목소리가 들린다면 네. 저희의 오. 목소리가 팬분들께 전해지기를 생각하면서 저희가 쓴 가사거든요 이게 팬송인가요? 네네 오. 이거 조금 안 들어볼 수가 없죠 짧게 들려주세요 해보겠습니다 갑자기 머리가 삥 해가지고 아, 네네네 가사 보여달라고 한 거 아니죠? 어디다 대고 얘기해? 저 순간 머리가 핑해가지고 가사인 줄 알았어요 아니, 가끔 고장 날 때가 있어요 아, 못해가지고 자, 누가 고쳐주시고요 뭐 아니면 보컬이라도 네. 누구나 네. 짧게 그냥 다 같이 떼창 부분 셋, 넷 고마워서 난 매일 숨 쉴 수 있다고 너로 인해 매 순간 계속 꿈을 꿀 수 있다고 너가 있어서 그래 너가 있어서 아름다운 날들에 살아 들린다면 야! 아 좋은데. 이렇게 너무 같이 노래하니까 노래 진짜 잘하는 소방대원 같기도 하고 야 불 끄면서 들린다면 이러면서 아, 너무 좋다 자 이거 누가 써야 될 것 같아요? 이거는 제가 봤을 때는 들린다면이 너무 좋은데요, 노래가? 근데 와우 씨가 써주셔서 저는 한 번도 아직 안 쓰는 거 썼으면 좋겠는데 네, 다른 수록곡이 있나요? 슬랭이 좋을까요? 준? 준 씨 준 씨가? Do you like me? Do you like me로? 아, 제가 쓸까요? 네네 알겠습니다 그럼 제가 쓸... 혹시 뭐 글씨체를 약간 숨기고 싶다거나 뭐 그런 건 아니죠? 네 Do it like me Do it like me, do it like me 아닌가요? 네, 아닙니다 아닙니다? 네. 미스터 보스도 있잖아요. 미스터 베이스. 아, 미스터 베이스. 미스터 보스. 죄송합니다. 베이스, 미스터 베이스. 미스터 베이스. 그럼 베이스가 좀 강한 노래겠네요. 그렇게 강하진 않은데. 신습 사운드가 강한. 네. 가만히 있겠습니다. 감사합니다. Do you like me? 이거. 와, 정말 영어를 잘 쓰시고 아, 주인 씨가 어떤 글씨체인 줄 알 것 같아요 뭐죠? 점점 올라가는 글씨체거든요 그러니까요, 그러니까요 그래서 선이 없는 그러니까. 책이 있으면 공책이 다 이쪽으로 가는 어쩐지 고등학교로 다시 돌아가고 싶은 이유가 있었어요 네. 지금 굉장히 노력하고 있는 거예요 네. 그러니까. 다시 한글을 배우고 싶은 마음이 있었던 거죠 원래 데뷔곡이라 애정 가득 담긴 곡 알겠습니다 오케이. 수고하셨습니다 좋습니다 Alright. Right, I'm sure this satisfied the fans and curiosity and all that things. Yes. For undercover story. Alright, now let's hear Ace's question about the album. Hello. Hi, 팬분들 만나러 갈게요. Whoa. Hi. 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 Hi, Isla. Do you have any question regarding the album, please? Do you enjoy this sexy and powerful concept, and do you want to continue doing concepts like this, or change it up a bit? I love you guys. 이번 앨범의 섹시 파워풀한 컨셉이 마음에 드시나요? 앞으로도 비슷한 컨셉을 계속해 보고 싶은지, 다른 컨셉도 시도해 보고 싶은지 궁금해요. 사랑해요. 사실은 라고 하셨습니다. 조금은 이번에 저희가 힙합이나 약간 이런 강한 컨셉을 그쵸. 처음 시도했던 거잖아요. 근데 너무 잘 어울려요. 네, 생각보다
조금 저희랑 잘 맞는다는 생각이 들어서 아마 조금 더 조금 더 그쪽으로 갈 수 있지 않을까라는 제 개인적인 생각입니다. 알겠습니다. 병관 says 네. that this concept is kind of powerful from the other songs that they released. So and he thinks that it kind of fits them really well. So he's trying to looking forward to the concept that they're doing right now. And the new album is coming out very soon. So please get excited. Bye. Yes. All right. Bye. Next time, please. Hello. Hi. Nice to meet you. Hi. Hi. Hello. Okay. Do you have any questions? Emily. Yes. If you could perform only one of your songs for the rest of your life, which one would you choose? 야, 평생 에이스 노래 중 하나만으로 활동해야 한다면 어떤 곡으로 활동할까? 야. 이건 너무 어려운데. 자, 한 명씩. 저는 언더커버로 하겠습니다. 언더커버. 병관 씨. 저는 언더커버를 평생 동안 하면은 뼈가 부셔질 수도 있기 때문에 네네. 저는 콜린으로 하겠습니다. 콜린도 부서질 것 같은데요. 찬 씨. 저는 스타로 하겠습니다. 스타. 똑똑해요. 오케이. 와우 씨. 세 들린다면. 아 와우 씨는 콜린 하겠습니다. 들린다면. 마지막으로 저는 들린다면 하겠습니다. 들린다. 자, 형 라인은 들린다면 자. 막내 라인은 이제 부셔지는 오케이 알겠습니다. Thank you. 자, so the upper level people actually said 들린다면, which was the song that they just sang, and the bottom line said undercover and 뭐였죠? Calling and calling. 알겠습니다. 감사합니다. Alright. 자, that wraps up the album story. After the show, you'll be able to see the detailed version of AC Archive AC Edition on our homepage, social media, so get excited. All right, the fans are sending in some love. Let's see the video. Video. Sending those in to lucky fans who are getting presents. So check the prize board after the show. Okay, 어땠어요? How's the fan art? 오 일단 커버 하신 분들이 장난 아니신데요. 춤 되게 잘 추시죠, 팬분들. 네, 저는 진짜 팬분들이 저렇게 춤을 커버해서 올려주실 때마다 기분이 너무 이상해요. 그러니까요. 그렇죠. 저도 이상할 것 같아요. 그러니까. 저희도 약간 커버를 많이 했었기 때문에 약간 그걸 진짜 직접 보면서 이렇게 연습하는 게 진짜 쉽지가 않거든요. 그렇죠, 그렇죠. 너무 감사합니다, 진짜. 알겠습니다. 다른 팬들의 사랑 한번 받나보도록 하겠습니다. 실시간 리퀘스트 보여주세요! It says, Ace, Do You Like Me? is incredible. Please show the performance. Do You Like Me? 보여주삼! 네, 그러면은 저희가 그... 라고 보내셨죠? 네. 네. 훅 부분, 네, 네 후렴 네. 부분을 그러면 아, 후렴이요? 네, 보여드리도록 하겠습니다. 아, 아시죠? 이렇게 중간에 돌아요. 네, 그렇죠, 오케이, 오케이, 오케이. 한번 해볼게요. 네, 네. 희준 씨, 우리 저희는 좀 그때 뒤에서 할게요. 그때 병관 씨랑 준 씨 디테일 좀 떨어진 것 같으니까 아, 네. 다시 잘할게요. 네, 한번 해볼게요. 뮤직 큐! 좋았어요. 너무 좋아. 오케이, 렛츠 고. 오케이. 디테일. 문제 아시죠? 와우씨 거기 좀 잘 잡아줘야 될 것 같은데? 좋았습니다. 자, 또 네. 하나 더 있죠? 하나 더. 자, 한번 보여주세요. 아, 힘들었다. It says, Can each of you remake a chance? Let's, hey, let's break out part in undercover. Sending love here from Philippines. 자, 모든 분들이 찬의 Hey, let's break out. 이 부분을 리메이크 해줄 수 있냐요?
본인의 버전으로, 좀 빠르게 받도록 해보겠습니다. 네. 근데 그게 네. 원래 뭐 바뀌지 않고 그냥 제 목소리로 녹음을 한 거라 가지고 한 번만 해주세요. Hey, let's break out. 오케이. 네, 이거 아닌가요? Hey, Jack, come back. 이거 아닌가요? 그런 느낌 아닌가요? 오케이, 좋습니다. 자, 우리 그러면 준 씨부터 한번 해볼게요. Hey, let's break out. Break out. 약간 할아버지 헐 그런 느낌 아닌가? 자, 병관 씨. Hey, let's break out. Hey, let's break out. 오, 자, 와우. 와우. 헤르스베카. 아, 헤르스베카. 자, 우리 동훈 씨. Hey, let's break out. 아, 헤르스베카. 알겠습니다. 자, 수고하셨고요. 정말 수고 많으셨습니다. 네. All right, let's move on to our second segment, AC Archive Aces Story. 힙합스타를 알고 있어 AC Archive. The second chapter is member story. We're gonna know the members in detail through this segment. Guess the members' stories. There's a lot of fans sending in some questions and they have written all these things and they need to choose which is the answer. Yeah, the other members beside the members who wrote the example will look at the questions and examples and try to guess the right answer. All right, that person who gets the most, you can actually know that they have a lot of love for the members and will be getting a present. So let's check out the first question. 자, 진행 순서는요. 준, 병관, 찬, 동훈, 와우 순서로 가도록 하겠습니다. 또 이거를 많이 맞추신 분들은 저희가 또 상품을 드리는데 yes. 정말 좋은 친구죠. 닭 네. 친구가 있고요. 네. 그리고 멤버들에 대한 사랑이 넘쳐난다라는 네. 그런 이미지도 얻게 되니까 알겠습니다. 좋습니다. 한번 해보도록 할게요. 바로 가보도록 하겠습니다. 첫 번째 질문은 읽어주세요. 네, 준 씨. 멤버가 돈을 빌려달라고 했을 때 고민 없이 빌려줄 수 있는 금액의 상한선은? 네. 그렇죠. Depends on his credit rating. 1 million won. I don't lend him money. 20,000 won. 한국말로는 1번. 멤버의 신용도에 따라 달라진다. 2번 100만 원. 3번 빌려주지 않는다. 4번은 2만 원. 자, 갑니다. 하나, 둘, 셋. 자, 1, 4, 4, 2가 나왔는데요. 야, 4번 2만 원 두 명 나왔고요. 와, 다 다르네. 좋은데요. 100만 원도 있었고. 네. 준 씨는 찬, 아, 찬 씨. 찬 씨는 100만 원 있고요. 찬 씨가 원하는 금액이 아닌가? 그럼요. 네. 자, 준 씨 정답이 여기에 있나요? 있습니다. 야호! 3번이 자. 자, 과연 정답. 정답은 네, 말하면 되나요? 네. 정답은 1번. 멤버의 신용도에 따라 달라진다. 멤버의 신용도에 따라 네. 달라진다. 이게 사실 대박이다. 뭐 돈은 얼마든지 빌려 줄 수 있어요. 솔직히 네. 말하면 제가 있으면은 얼마든지 빌려 줄 수 있는데 이게 약간 멤버들이 진짜 뭐 가끔 돈을 이제 빌릴 때가 있어요. 네. 그러면은 다 돈을 똑같이 빌려도 누구는 좀 빨리 주고 신용도가 떨어지기 전에 약간 누구는 좀 천천히 주고 이런 멤버들이 있거든요. 자, 그러면, 천천히 주는 멤버만 한번 얘기해 보도록 할게요. 천천히 누구죠? 주는 멤버요. 시선이 한 곳으로 쏠리고 있습니다. 와우. 네, 알겠습니다. 좋습니다. 그러면은 네. 이렇게 다 물어보긴 좀 그래요. 그렇죠, 그렇죠. 그러니까 우리 동훈 씨는 네. 얼마 정도 빌려주시는 신용? 동훈 씨요? 얼마 정도 빌려줄 수 있냐고요? 네, 우리 동훈 씨에게. 만약에 돈이 엄청 많아. 네. 아, 엄청 많아. 동훈 씨는 뭐 그냥 제가 100만 원이 있으면 네. 네. 네 밥값 빼고 99만 원은 빌릴 수 있잖아. 와, 진짜요? 그럼요. 우와. 우리 와우 씨는요? 와우 씨는 와우 씨는 네. 밥값에서 차비까지 빼고 98만 원 가겠습니다. 아, 그렇게 착하다. 좋은데요. 좋습니다. 알겠습니다. 넘어가도록 하겠습니다. 자, 첫 번째 질문을 맞추신 우리 동훈 씨가 1점 획득하셨고요. 시간 관계상 여기까지 하고 병관 씨의 질문으로 넘어가 볼게요. 네, 자, 병관 씨의 질문. 그럴 일은 없겠지만 형제처럼 가깝게 지내던 멤버들이 전부 내 생일을 잊었다? 그때 나의 반응은입니다. Number one, it's okay. Number two, 운다. I cry. Number three, 삐진다. I become sulky. Sulky. Number four, I get upset but bring it up. 아쉽지만 내가 말을 꺼낸다. 자, 한 번씩 다 할 것 같은데. 그러니까 순서대로 가보겠습니다. 정답 들어 주세요. 정답은 It's okay. It's 자, 아직, okay. It's 아직, okay. 와 아쉽지만. 자, 1번이 세 번, 세 명이 있네요. 4번이 I get upset but bring it up. 4번 한 분 계시고요. 와우 씨. 오, it's okay. 약간 시크한 느낌인데요. 자, 정답이 있나요? 네, 있습니다. 오, 있나요? 네. 넘버 4번인가요, 혹시? 1번입니다. 1번. 어. 네. 괜찮으시다고요? 아, 근데 뭐 생일을 잊었는데요? 저희끼리 생일을
너무 많이 맞이했었기 때문에 네. 뭔가 이제는? 아, 네 이제는 뭔가 그냥 같이 있는 거로도 야, 근데 저는 병관 씨가 그 이츠 오케이가 사실 그 이츠 오케이가 아니라는 걸 알았어요. 사실 조금 이츠 오케이지만 물론 네. 사실 좀 삐짐과 아. 약간의 서운함과 약간 속마음은 그래도 밥은 좀 같이 먹어주지 약간 그럴 수 이런 있죠. 좀 사실 벽하게 동의하셨어요. 아쉬운 마음이 있을 거예요 분명. 근데 말은 못하게 네. 동의가 좀 그래요 약간. 아 약간 웃으면서 약간 괜찮아 괜찮아. 아이 뭐 괜찮아. 그래도 밥은 좀 같이 먹어주지. 약간 아, 이런 괜찮아. 뭔지 알 것 같아요. 그러니까. 좋습니다. 자, 세 명 정답이었습니다. 찬이 씨 질문 넘어갈게요. 갑니다. 찬 문득 하 내가 좀 잘생겼는데? 라면 간단하는 순간입니다. 네. Number one, when I look in the mirror after I shower, 씻고 나온 후 거울을 봤을 때. Number two, when I see myself singing and dancing on stage, 무대에서 춤추고 노래하는 나의 모습을 봤을 때. Number three, when I take selfies, 셀카 찍을 때. Number four, in the practice room when I see my hair is wet from sweat. 연습실에서 연습하다가 땀에 머리가 젖은 내 모습을 볼 때. 야. 입니다. 찬. 자, 찬이 잘생겼다고 생각할 때. 자, 다른 멤버들 대답 한번 볼게요. 하나, 둘 셋. Number 2, 2, 1, and 3. 오, 4번 빼고 다 나왔습니다. 2번이 제일 많았네요. 무대에서 춤추고 노래하는 모습을 볼 때입니다. 정답이 있나요? 네, 있습니다. 네, 있습니다. 있어요? 네. 자, 정답은 뭐나요? 2번! 무대에서 춤추고 노래하는 모습을 볼 때. When I take shower. 네. 가장 마음에 드는 무대 1번이네요. 영상이 있을까요? 가장 마음에 드는 무대 네. 영상이요? 아... 예? 아니 무대 영상에서 나 저는 개인적으로 그 이거 방송사 얘기해도 되나 이거 어쨌든 저희가 이번에 언더커버 컴백했을 때 좀 그때가 심플리 그렇지 심플리 케이팝이지 차나 네 아, 제가 진짜? 머리가 트래시네요 아니야 장난이야 아니, 장난이야 제가 사실 이번 언더커버 사실 예 이번 언더커버 활동하고 나서 다 마음에 들었어요. 솔직히 말해서 약간 좀 뭔가 성장하고 있는 느낌이라서 네, 오케이. 더 죄송합니다. 심플리 케이팝이 가장 마음에 들었다. 네. 네. 가장 마음에 듭니다. 좋습니다. 감사합니다. 네 고마워요. 네. 자 동훈 형. 열심히 해보도록 할게요 우리. 네 열심히 해보도록 할게요. 자, 아리랑 화이팅. 좋습니다. 동훈의 질문으로 가볼게요. 네. 몰래 카메라의 주인공이 된 것을 도중에 눈치채 버렸을 때 멤버들은 필사적으로 나를 속이고 있다. 이때 나의 반응은? 오. 자, 좋습니다. 1번, I prepare a hidden camera right back. 역으로 몰카를 준비한다. 오. 2번, I see the effort, so I play along. 노력이 가장해서 속아준다. Okay. Number 3, I run away. 도망친다. Number 4, I get mad. 오. 화를 낸다. 이게 하나, 동훈 씨인가요? 네, 동훈 씨입니다. 하나, 둘, 셋. 이, 4번 있고요. 아, 2번, 뭐야. 2번이 아. 세 분입니다. 2번, 4번입니다. 노력이 가상에서 속아준다. 자, 정답이 있나요? 노가속. 2번이 3번이고요. 정답 없습니다. 정답이 오! 없습니다! 네. 우리 한번 맞춰보자. 우리 맞춰볼게요. 저는 한 1번으로 가실 것 같아요. 저는 3번이요. 정답이 있나요? 네, 있습니다. 어? 그쵸, 있겠죠? 있겠죠. 그쵸. 정답은, 바보 같은 정답은? 1번입니다. 아... 역으로 몰카를 준비한다. 저한테도 포인트 하나 주시나요? 드릴게요. 네, 감사합니다. 아싸. 역으로 몰카를 준비한다고요? 그러니까 몰카를 당하고 역으로 하신다는 건가요? 마이크로 얘기해 주세요. 얄미워가지고 뭔가 네. 더 준비를 할 것 같습니다. 아, 당하고 있지만은 않겠다. 하고 있지만 않습니다. 알겠습니다. 자, 그럼 우리 와우 씨의 질문으로 넘어가 볼게요. 자, 아무도 못 맞췄죠, 이거는? 그러니까요. 좋습니다. 와우! 잠들기 직전 화장실에서 어김없이 멤버의 샤워 라이브가 들리는 상황 나의 반응은? I turn the bathroom light off 화장실 불을 끈다 I turn the water heater off 보일러 온수를 끈다 I harmonize with him 화음을 맞춘다 I use earphones, headphones 이어폰과 헤드폰을 써서 이거 와우 하는 거 있는데? 안 듣습니다 저는 같은 방이라서 압니다 네, 저도 알아요 오케이 왠지 네. 하모나이즈일 것 같긴 한데 하나, 둘, 셋 2342입니다. 자, 2342. 자, 정답 있나요? 뭐, 사실 실제 사례잖아요. 이번에. 자, 와우 씨 마이크로 얘기해 주세요. 네. 네. 사실 네 개 다 해 봤는데 네. 2번을 제일 많이 해 봤습니다. 아, 2번. I turn the water heater off. 보일러 온수를요? 어. 진짜 마이크.
와, 항상 이렇게 웃는 선한 얼굴로. 그러니까요. 보일러 물건다. 심지어 웃으면서 그 저희가 방 그 보일러 있는 방에 있는 멤버들이랑 아이 컨택을 해요. 끄면서. 이렇게 무서운 사람이에요. 아, 되게 무서운 사람이에요. 되게 무서운 사람이에요. 야, 자 그럼 어쩜... 중간 점수 한번 확인할게요. 동훈이 3점, 찬 2점, 나머지 1점으로 다시 준희 씨의 질문부터 네. 시작해 보겠습니다. 지금 한 바퀴 돌았고요. 한 바퀴 더 돌겠습니다. 자, 준준. 자, 누군가가 내게 길을 물어보는데 사실 나도 초행길이라 길 안내를 못하는 상황. 네. 이때 나는 어떻게 할까입니다. Sorry, it's my first time too. 죄송해요, 저도 처음이라. 네. Just go straight. 쭉 직진하시면 됩니다. I'm not sure, but let's ask together. 저도 잘 모르는데 같이 한번 물어볼까요? 네. Wait, I'll look it up on my phone. 잠깐만요, 휴대폰으로 검색해볼게요. 네, 저희가 이제 두 번째 라운드니까 좀 빨리 진행합니다. 네. 생각할 겨를 없이 하나, 둘, 셋! 오! 전부 사! 만장일치! 만장일치, 잠깐만요. 아, 휴대전화로 검색해볼게요. 정답이 있나요? 없습니다. 없습니다. 자, 정답은 1번입니다. 1번. 죄송해요. 저도 처음이라. 근데 보통 네. 이렇게 얘기하는 맞아요, 게 맞죠. 맞아요. 처음 본 사람한테 그렇게 약간 친절하지 않아? 친절 아니 그 친절하지 않은 게 아니라 뭔가 낯을 많이 가리는. 네, 낯을 많이 가려가지고. 아니 준이가 지방 사람이라서 그래요. 아 그렇군요. 그거는 아니 지방. 변명 없이 한번 다음 질문으로 넘어가겠습니다. 알겠습니다. 자, 병관 씨의 질문. 역전할 수 있을지 병광 콘서트 도중 갑자기 나오지 않는 마이크 내 파트는 점점 다가오고 이때 나의 반응은 1번 I lip sync 립싱크한다 당황하지 않는다 Number 2 I am startled my eyes shake for 1 and 2 seconds and act natural 살짝 당황하고 동공만을 1.1초 2초 시전한 후 자연스레 행동한다. 동공 지진이요. 죄송합니다. 네. I stand blankly and cry. 멍하니 서서 눈물을 흘린다. 네. 그리고 I run away from the stage. 무대 밖으로 도망간다. 자, 뭘까요? 스피디하게 갈게요. 하나, 둘, 셋. 1122 나왔습니다. 오, 112 정답 있나요, 평관 씨? 있습니다. 있습니다. 정답은? 1번. 아, I lip sync. Lip sync. 고장이 났으면 네. 네 어쩔 수 없네요 네네 립싱크를 한다 자. 지금 본인도 이제 방금 립싱크를 하셨는데 마이크를 들고 아, 네. 얘기해 주셨으면 좋겠습니다 마이크가 네네. 고장이 났으면 네. 방금처럼 립싱크를 합니다 네 아, 좋습니다 알겠군요. 알겠습니다 찬희 씨 질문 찬희 씨 바로 갈게요 It says 낯선 곳에 혼자 있는 게 된 상황 휴대전화 배터리 먼저 나갔다면 나는 무엇을 먼저 할까? Number one, I search my bag for a battery pack. 가방을 뒤적거리며 보조 배터리를 찾는다. Number two, just blank. 그냥 멍. Number three, I fall to the floor and cry. 주저앉아서 울어버린다. Number four, after quickly analyzing the situation, I solve the situation. 빠른 사태 파악하고 그 상황을 해결해보려고 노력한다. 아, 휴대전화 배터리가 꺼졌는데 막 파악할까까지가 그러니까요. 자, 과연 대답이 하나, 둘, 셋. 1-1-2 자, 1번이 제일 많습니다. 1번이 네. 3분 계시고요. 2번이 한 분 계십니다. 자, 찬희 씨 하나, 둘, 셋. 정답 1번입니다. 오. 1번! 가방 보조 배터리. 보조 배터리를 찾는다. 그렇죠. 아. 네, 날씨가 더워서 요즘은 조심해야 돼요. 보조 배터리 없잖아요. 아. 가져갔어요. 좋습니다. 자, 그러면은 우리 동훈 씨 질문으로 다시 넘어가 볼게요. 갑니다. 고! 쉬는 날 굉장히 편한 옷차림으로 외출을 했는데 누군가 어머! 동훈 씨 아니세요? 팬이에요! 라고 할 때 나의 반응은 네? Yes, I am Ace's 동훈! Do you want a picture? 나, 네, 제가 Ace 동훈입니다. 사진 찍어드릴까요? 네? Yes, I am Ace's 찬! 네, 전 Ace 찬입니다. 네? 이건 뭔 소리죠? My eyes shake, I smile awkwardly. 동공 지진하고 멋쩍은 웃음을 짓는다. 네? You got the wrong person, runs away. 사람 잘못 보셨어요? 하고 도망간다. 자, 바로바로 바로 갑니다. 하나, 둘, 셋! 3번, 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 2번! 네. 정답이 있나요? 네, 있습니다. 정답 공개! 하나, 둘, 셋! 3번입니다. 3번! 와, 동공지진을 일으키며 멋쩍은 웃음을 지으신다고요? 네. 저 낯을 아, 많이 가려가지고. 네. 아, 감사합니다. 물어본 사람이 되게 민망할 것 그러니까요. 같아요. 동시에 아니세요? 근데... 맞을 수도 있고요. 아, 그 아닐 수도 있고요. 있고요. 잘 봤나? 이러면서. 자, 그렇다면 마지막 와우시죠. 와우의 문제 바로 가는데 이거는 4점짜리 문제입니다. 어. 4점이요? 아, 아니고요. 4점. 아. 와우가 4점이라고 아. 합니다. 아, 그래요? 그래서 가지고 자, 바로 가보도록 할게요. 일어났는데 네. 다른 멤버의 몸과 영혼이 바뀐 상황. 네. 내가 할 행동은 오케이. Laugh, cry, practice that member's part. Take a selfie. 웃는다, 운다, 바뀐 멤버 파트 연습을 한다, 그리고 셀카를 찍어본다. 자,
자, 와우 씨의 점점 캐릭터 나옵니다. 볼게요. 하나, 둘, 셋. 오, 다 나왔네요. 아니군요. 2번 빼고 다 나왔습니다. 1, 3, 4가 나왔어요. 과연 정답은 하나, 둘, 셋. 넘버 4. 셀카를, 셀카를 찍는다고? 아, 아 와우는 셀카 찍죠. 다른 분과 보이 바뀌었으면 셀카를 찍어. 형 이상해요. 괜찮아? 그래서 딱 찍어보는 거죠. 아, 와우. 와우. 와우는 무조건 셀카. 자, 알겠습니다. 여러분 점수를 한번 얘기해야 될 것 같은데. 알겠습니다. 자, 찬동은 와우 씨가 4점으로 동점 선물입니다. 제 생각에는 준 씨와 병관 씨가 진짜 뭐가 있는 것 같아요. 그러니까요. 딱 두 분께서만 못 맞췄거든요. 자, 그럼 우리 준 씨, 병관 씨 배시고 받아들일 선물 공개를 해보도록 하겠습니다. 치킨입니다. 축하드립니다. 와이크! 오, 뭐야? I like some chicken. 자, 생방 후에 드시면 됩니다. 알겠습니다. 다녀갈 뻔. 오케이. 자, that wraps up our member story. We're gonna see some fans waiting for us. 지금 팬분들이 또 기다리고 있거든요. 네. 인사를 해보도록 하겠습니다. Hello. Hello. Hi. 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 Alex, what do you want to ask the members? I want to ask what their biggest interests are these days. 요즘 멤버들의 최대 관심사는 무엇일까요? 한 명만 바로 대답할게요. 한 명만 딱 신중하게. 멤버들끼리 뭉쳤을 때 가장 얘기하는 최대 관심사. 저는 뷰티, 화장품. 화장품, 뷰티. 피부, 요즘 또 피부 약간 관리를 좀 열심히 하고 있어가지고. 피부 관리. June is actually focusing on a self-care and a self-skincare and a beauty product. Thank you. Thank you. Bye. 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 Love you. All right, another fan is waiting for us. It is. It is. Alina. Hello. Hi. Hello. All right. Do you have any question for the boys today? Yes. If you meet your doppelganger, what do you say and what would you do? 멤버들이 자신의 도플갱어를 만난다면 어떤 말 또는 행동을 할까요? 저는 딱 마주치자마자 오! 오! 이럴 것 같아요. 놀래. 동훈 씨는 약간 멋쩍은 웃음 지면서 약간 맞나? 이러실 거. 아, 너 닮았네. 자, 우리 와우 씨, 와우 씨가 궁금해요. 또 셀카 찍나요? 아니요. 네. 셀카 찍을 것 같은데? 셀카 찍을 것 같은데? 셀카. 사인을 해드릴 거죠. 사인을 왜 해줘요? 또 누구 건데? SNS 업로드 아닌가요? 아, 네네. 업로드 알겠습니다. 자, 병관 씨는 네? 보자마자 So 병관 will be like reacting to it. Will be like, and be surprised. Yes. And 동훈, I was jokingly, 동훈 would be like, oh, hi. And Wow would, Heejun was like, are you gonna take a selfie? And he was like, I'm gonna do a sign. Yes, autograph. Alright, bye bye. Thank you, Alina. Bye. Bye. Yeah, 네. The member CMIs today we found today will be also uploaded on the AC archive. So if you guys are interested, please check it after the show. And unfortunately, that's a 1 hour with us with Ace. 자, 어떠셨어요? 한 시간이 갔습니다. 소감을 짧게 들어볼게요. 일단 되게 빨리 이게 시간이 흘러가지고 네 그래도 너무 재밌게 오늘도 역시나 재밌게 잘하고 가는 것 같습니다. 감사합니다. 네, alright. 너무 재밌었어요. Okay, 재밌었습니다. Thanks to everyone who 네. participated in today's show. Make sure to check the prize board after the show, cause to collect your prizes, go to check it. And those of you who want to participate in our AC segment, make sure to go homepage right here that belongs down there. Alright, the members are gonna say goodbye in our own. Pink room. 자, 보내드리도록 하겠습니다. 감사합니다. 감사합니다. Bye. Thank you guys. 감사합니다. 네. 여러분, 많은 사랑과 관심, 에이스 앞으로 계속 지켜봐 주시고요. 정말 진심으로 감사드립니다. 여러분. We love you all. Love you all, guys. Thank you so much. 이건 너와 나의 치킨이야. 치킨과 함께 에이스 하시고 에이스 앞으로 많이 사랑해 주세요. Thank you, AFC. Thank you, Choice. Thank you, love you guys. I'm not a child, I'm not a child.